우리 몸이 폐암이 걸리거나 폐암이 걸리기 전에 보내는 신호가 반드시 또 있어요. 이거 정말 뭐 기본적인 것들도 있지만 혹시 이건 5가지로 제가 정리를 해봤어요. 자, 우선 이 폐는요 뭐 하는 장기예요? 그렇죠. 숨 쉬는 장기죠. 호흡하는 장기죠. 폐가 호흡을 합니다. 그러면 하면 공기가 코를 통해서 기관지를 통해서 폐에 산소가 공급이 돼요. 공기가 공급이 된다. 그럼 공기는 우리가 하루 얼마큼 마시나? 거의 10,000리터 이상 마신다고 하나요? 거의? 굉장히 많이 마셔요. 그런데 그 공기 중에 21%가 산소예요. 21%가 산소인데 이 산소의 농도에서 이산화탄소의 농도가 1, 2만 올라가도요 사람 질식하게 돼요. 연탄가스 마시고 중독된다든지 그런 것들. 그런데 이 폐가 지금 산소 공급을 통해서 우리 몸에서 뭐 하려고 자꾸 공기를 끌어당길까요? 뭐 하려고? 혈액순환도 맞지만 혈액을 정화시켜요. 우리가 보통 생각에는 신장에서만 혈액이 정화되는 줄 알았더니 안 그렇습니다. 그래서 심장에서 우리 몸으로 피를 어떻게 해요? 순환시키죠. 순환시키기 전에 먼저 피를 보내는 곳이 있어요. 머리를 보낼까요? 손으로 보낼까요? 어디로 보낼까요? 폐로 보내요. 이거를 뭐라고 말하냐면 폐순환이라고 해요. 그리고 몸에 순환하는 것을 체순환이라고 해요. 몸체자. 폐순환을 먼저 합니다. 폐에 가서 무엇을 실어요? 혈액 속에 산소를 싣는다고요. 그 산소를 가지고 말단 그 피부 이런 데까지 와요. 와가지고 산소를 다 공급하고 다시 돌아옵니다. 노폐물을 싣고 또 돌아와서 심장을 왔다가 심장에서 폐로 가서 또 노폐물은 배출시키고 그걸 이산화탄소와 산소를 교차한다고 해서 탄산가스 교차라고 보통 이런 말을 합니다. 자, 그런데 이 폐가 문제가 생겨요. 그러면은 폐에 관련된 질병이 생기겠죠. 그래서 우리 몸에서 폐암이 걸렸거나 아니면 암이 걸리기 직전에 증상들을 호소하게 돼요. 그것이 이제 몸이 보내는 폐암 신호라고 제가 적어봤는데요. 첫 번째 가장 대표적인 증상이 바로 기침입니다. 취하는 거 이런 거 있죠. 그냥 재채기 말고 기침. 계속 기침하는 분들 있죠. 기침. 감기 걸려도 기침 많이 해요. 근데 그런 감기 기침이야 뭐 한 1, 2주 안에 다 떨어지지만 3주 이상 기침이 간다. 아니면 3개월 이상 진짜 기침이 간다. 뭐 독감으로 해서 한 달 동안 가는 경우도 있겠지만 그렇지 않고 그냥 감기가 없는데도 기침을 계속 하는 경우들이 있어요. 그런 경우는 폐암을 조금 의심해 볼 필요가 있어요. 기침이 계속 일어나요. 기침이 이제 그 강도가 점점 심해집니다. 그리고 잦아져요. 그리고 나서 이제 기침을 하고 나면 기력이 딸리죠. 호흡이 곤란해져요. 힘들어요. 그리고 그러면서 이제 압박이 생겨요. 통증이 생긴다고요. 그리고 기침과 함께 뭐가 나올 거예요? 같이 가래가 나와요. 그러다 기침을 계속 하다 보면 혈액도 피도 나와요. 이렇게 해서 이것이 몇 주 이상 간다. 그럼 빨리 한번 몸을 바꾸든 피를 바꾸든 병원에 가보시든 뭔가 하나를 해보셔야 될 것 같아요. 이런 증상이 있다면. 두 번째는 호흡을 하는데 통증이 있어요. 막 그냥 통증이. 호흡할 때 이 흉통이 있다면 또 역시 의심해 볼 필요가 있어요. 그 통증이 처음에는 사람들이 가볍게 지나칠 수 있어요. 근데 그게 분명히 저번 달에도 있으면 이번 달에 또 생겨요. 이 주기적으로는 아니지만 뭔가 아주 종종 흉통이 있어요. 그럼 이거 뭔가 폐암을 좀 의심해 볼 필요가 있어요. 이 폐암도 역시 초기 증상이 심하지 않기 때문에 아주 잘 생각하셔야 돼요. 근데 보통 이제 우리가 증상들이 언제 못 느껴지냐면 매운 음식 막 먹고 술 마시고 담배 피고 막 하잖아요. 그 증상들 별로 못 느껴지는 거예요. 무뎌지는 거예요. 강도가 이제 통증이 점점 늘어나는데 폐암 초기에 별로 나타나지 않기 때문에 이런 증상들이 미세하게 느껴져도 뭔가 좀 관찰이 필요한 부분이다라고 말씀드리고 싶습니다. 그리고 세 번째, 암이 좀 더 커지잖아요. 그러면 이제는 통증뿐만 아니라 활동을 하면 호흡곤란이 와요. 폐암 있는 분들이 대부분 등산을 같이 하다 보면 숨이 정말 많이 차요. 너무 힘들어하세요. 그래서 나는 암 진단 안 받았는데 같이 산에 가면 너무 막 답답하고 너무 힘들어 라고 하는 분들이 위에 몇 가지 증상과 같이 온다. 그럼 좀 이것을 좀 주의할 필요가 있습니다. 왜냐하면 암이 커지면은 호흡곤란이 오는 이유가
암이 어느 위치에 있느냐에 따라서 그쪽 부분에 산소 공급을 안 시켜주거나 폐 기능을 좀 이렇게 망가뜨릴 수 있거든요. 그래서 이 부분도 아주 주의하셔야 되고요. 그 다음 네 번째는 숨소리가 좀 이상해져요. 우리 보통 기관지염이나 이제 안 좋은 분들은 쌕쌕거리는 소리가 나잖아요. 그죠? 마찬가지로 폐암이 있어도 그런 소리가 나기도 해요. 물론 안 나는 경우도 있어요. 그래서 옆에 들어오면 쌕쌕거리는 소리나 아니면 또 뭐 좀 이상한 그 소리가 나요. 갑자기 어느 날 나는 그냥 기관지염이 있어서 원래 숨소리가 그렇다라고 하면 괜찮은데 정상적으로 살다가 갑자기 어느 날 숨소리가 좀 이상해. 옆에서 숨 쉬는 소리가 되게 듣기가 이상할 정도로 소리가 이상하다. 그럼 이것도 한번 생각해 볼 만한 증상이라고 생각합니다. 폐암이 정말 많아요. 폐암 사망률도 많아요. 그래서 얼마든지 초기에 관리하거나 얼마든지 여러분이 미리 관리를 해서 자연치유하시면 굉장히 도움이 되지만 이걸 그냥 놓치고 하다 보면 폐암 뭐 한 8cm, 10cm까지도 그냥 지나칠 수도 있으니까 말씀드리는 겁니다. 막 숨 쉴 때 쌕쌕거리고 숨이 가빠지고 이런 증상들이 있다면 꼭 염두에 두시길 바라고요. 다섯 번째 증상이 또 있어요. 손톱 끝이 갑자기 뭉퉁해져요. 어느 순간 손톱 끝이. 이 이유는 뭐냐면 산소 부족으로 인해서 말단 조직에 이 변형이 오는 거예요. 손톱 끝이 손톱이 이렇게 무뚝해지는 이렇게 그러니까 달라져요. 모양이 옛날하고. 그렇기 때문에 이런 부분도 좀 신경을 쓸 필요가 있다. 제가 나중에는 손톱으로 보는 건강에 대해서 좀 이야기를 해드릴 건데 어쨌든 이런 부분도 있습니다. 그럼 폐암이 왜 생길까? 사실은 담배 피우면 폐암이 생길까? 꼭 담배만이 아닙니다. 고기를 먹어도 폐암이 생길 수 있고 우선 폐암이 생기는 가장 기본적인 원인은 피가 나빠서 그런 거예요. 피가 좋지 않을 때, 피가 깨끗하지 않거나 피가 건강하지 않을 때 폐암이 생길 수 있는 확률이 높습니다. 담배 피운 사람보다 보통 담배를 펴야만 폐암이 걸리는 게 아니고요. 담배를 안 펴도 폐가 약하거나 아니면 피가 나쁘면 폐암이 생길 수 있는 확률이 정말 높다는 거 꼭 이해하셨으면 좋겠고요. 그래서 여러분들이 폐를 관리를 하셔야 돼요. 무조건. 어떻게 관리해야 될까? 좋은 공기를 마셔야 돼요. 이 좋은 공기를 마신다는 것은 폐를 관리하는 가장 올바른 방법이라고 저는 말씀드리고 싶습니다. 그리고 호흡을 하실 때 잘 하셔야 돼요. 그냥 아무 막 호흡하지 마시고요. 복식 호흡을 하셔야 돼요. 호흡을 하면 신경도 이완이 되고 폐를 편하게 만들어줘요. 근데 이 가슴으로 숨을 쉬잖아요. 폐병이 생겨요. 그래서 복식으로 쉬어줘야 돼요. 폐를 가지고 공기를 끌어당기지 마시고요. 복식 호흡을 해서 끌어당기셔야 돼요. 그리고 폐 활량을 늘리는 운동을 좀 해주셔야 돼요. 폐 활량을 늘려주셔야 돼요. 그러면 폐 기능이 건강해지면서 폐암에 걸릴 수 있는 확률이 낮아진다. 이렇게 보시면 됩니다. 그러면 여러분들이 똑같이 우리가 보통 누워있을 때, 앉아있을 때, 서있을 때, 걸어갈 때, 달려갈 때 폐에서 공기를 유입되는 양이 굉장히 많이 달라요. 그래서 운동을 하실 때 숨이 차는 운동을 하시면 공기 유입량이 정말 늘어나면서 거기에 플러스 산소가 들어오잖아요. 그것이 몸속에 있는 노폐물을 해독을 할 수 있다는 거 꼭 기억하셨으면 좋겠고요. 폐암 신호 제가 몇 가지를 말씀드릴게요. 이게 요즘에 사실 공기가 안 좋잖아요. 공기가 안 좋고 육식의 문화가 생기면서 이제 폐 기능 자체가 그리고 숨도 호흡도 우리가 복식 호흡을 안 하고 자꾸 좋지 않은 시멘트나 사무실 공간에 오래 있다 보면 어떤 문제가 생기냐면 폐가 자꾸 약해져요. 그리고 거기에다 운동까지 안 하니까 폐 활량이 쪼그라들어 이렇게 안 좋아요. 그런데 이 폐를 관리를 못 하다 보니까 우리나라 폐암 정말 많아지고 있어요. 많아지고 있는데 대표적인 증상들을 제가 말씀드릴게요. 아니면 이런 증상이 오래 가도 폐암이 될 수 있어요. 그리고 당뇨가 있던 혈압이 있던 아토피가 있던 몸에 여러 가지 문제가 있던 분이 암에 걸릴 확률이 훨씬 더 높습니다. 훨씬 높아요. 첫 번째, 제어가 되지 않는 기침이 있어요. 뭔가 언젠가부터 계속 기침이 생겨요. 막 이렇게 기침하는 거 있죠. 근데 감기 안 걸렸는데 분명히 병원에 검사해 보면 감기가 아니래요. 근데 기침을 계속해요. 폐에 염증이 있을 때 그래요. 기침이 점점 심해지고 나중에 기침을 계속 하다 보니까 이쪽에 상처를 입으면서 피가 막 나오기도 하고요. 피 가래가 섞이고 그냥 시간이 더 지나면서 호흡이 막 가빠집니다. 호흡이 곤란해지고 통증이 생겨요. 그리고 기침이 나올 때 가래가 특별히 많이 나옵니다. 이것이 일주일 안에 끝나면 괜찮은데 3주 이상이 간다.
3주 처음부터 3주 이상에 가면 폐 조심하셔야 돼요. 반드시 의심해 보아야 합니다. 두 번째는 호흡 중에 이렇게 호흡하잖아요. 호흡 중에 통증이 생기는 거예요. 호흡을 하는데 막 이쪽이 결려요. 폐 우엽과 좌엽이 있어요. 폐 한쪽을 펼쳐놓으면 거의 테니스 코트 절반 크기예요. 거기에 공기가 들어오면 공기 중에 산소를 유입을 시켜요. 그리고 그것을 체내에 순환을 시킵니다. 그리고 가장 많이 보내는 곳이 어디라고 했어요, 제가요? 여기, 이 머리. 뇌로 20%. 네. 그러니까 공기의 산소의 20%는 뇌가 사용을 해요. 호흡하는데 이게 부드럽지 않다. 그러면 역시 주의하셔야 될 필요가 있습니다. 그리고 혹시 폐 종양이 있거나 암이 생기잖아요. 그러면 우리가 이렇게 흉통이 있어요. 흉통이. 처음에 가볍게 지나가지기도. 그리고 한번 나타났다가 그냥 1년간 사라져 보일 수도 있습니다. 하지만 폐암이 있다면 점점 그 횟수와 강도가 많아지고 강해집니다. 그리고 폐암 증상은 초기에 잘 느껴지지 않아요. 그래서 굉장히 미세하게 나타납니다. 이런 것들이 결합해서 난 지금 이 말한 게 다 있다. 그럼 빨리 몸을 관리하셔야 돼요. 폐암이 있다고 뭐 무조건 죽는 건 아니에요. 폐암이 있어도 잘 낫습니다. 그러니까 여러분들에게 말씀드리고 싶은 것은 알아야 좀 각성하죠. 그리고 알아야 뭔가를 주의할 수 있어요. 자, 그리고 숨소리가 이상한 사람도 있어요. 옆에서 부부가 잠을 자면 저희 신랑은요 숨소리가 막 쌕쌕 소리가 난다고. 그런 말 들어보셨죠? 이렇게 침대에 들어보면 막 숨소리 이상해요. 기관지가 원래부터 좋지 않아서 그런 경우가 있어요. 어렸을 때부터 기관지가 약한 분들. 그런데 그렇지 않았는데 갑자기 어느 순간 처음엔 괜찮았는데 어느 순간 숨소리가 이상하다. 그리고 본인이 느낄 땐 잘 못 느껴. 왜냐하면 폐는 여기 있고 호흡할 때 이 귀가 잘 안 들려요. 사실은 집중이 잘 안 돼. 근데 상대방이 되게 잘 들어요. 뭔가 쌕쌕 소리가 되게 난다. 그러면 좀 위험합니다. 폐암 증상이 시작된 거예요. 자, 그 다음에 5번째 증상 중에 하나는요. 이건 제가 좀 센 것만 가져온 거예요. 손톱이 끝이 이제 뭉툭해져요. 손톱이 갑자기 몽땅 연필 있죠. 그런 거 되게 많이 봤어요. 폐암 환자분인데 손톱 한번 보여주실래요? 근데 진짜 다 이렇게. 근데 옛날에는 안 그랬대요. 옛날에는 이렇게 예뻤는데 어느 순간 이게 점점 이렇게 뭉툭해지더니 그냥 이렇게 마치 이렇게 짜부가 된 것처럼. 근데 이게 원래부터 그러면 상관이 없는데 괜찮았다가 어느 순간부터 그런 분들이 있어요. 네. 그러면 이제 조심하셔야 돼요. 산소 부족이에요. 그러니까 산소가 부족하면 이 말단신경의 조직을 변형시키는데 손가락 끝의 부분, 즉 손톱의 변화를 가져오는 확률이 되게 높습니다. 폐암이 아니라도 그럴 수 있지만 폐암인 경우에도 그럴 수 있다고 생각합니다. 폐암에 더 걸리게 만드는 것들이 있더라고요. 담배보다 폐암을 더 유발시키는 것들이 있어요. 첫 번째는 비만입니다. 노인 대상으로 실험 혹은 또 관찰한 결과로 마른 노인분들이 살이 많이 찐 노인분들에 비해서 훨씬 건강해요. 정상 체중이라고 하는 게 아니고요. 정상 체중 이상으로 찐 사람과 정상 체중 이하로 마른 사람 노인 비교했을 때 치매 훨씬 많아요. 살이 찐 분들이. 그 다음에 암, 당뇨 훨씬 많아요. 관절염 그냥 뭐 비교할 수가 없이 많아요. 근데 오히려 마른 분들이 갖고 있는 병은 몇 가지 안 되고, 그리고 수명 훨씬 마른 사람들이 오래 살아요. 신기하게 세계적으로 그렇습니다. 마른 할머니들이 훨씬 건강하세요. 물론 다는 아니에요. 우리가 주관적인 부분보다 객관적으로 봤을 때 확실히 맞습니다. 그래서 여러분들이 말씀드리고 싶은 것은 폐암의 위험한 것 중에 하나가, 특히 담배보다 더 위험한 것 중에 하나가 저는 비만. 우리가 그냥 지나쳐 버릴 수 있다고요. 요즘에 비만도 병이라고 알려져 있어요. 미국 벤터빌트 대학 메디컬 센터의 웨이칭 박사 연구팀이 저술한 논문에 따르면 비만의 정도가 낮아도 폐암 발생률이 훨씬 더 높아진다. 이런 연구 결과를 만들어냈습니다. 살이 찌는 비율이 높을수록요, 폐암 발병 발생 위험도가 훨씬 높아진다. 살 찌는 거 절대 좋아하지 마세요. 특히 우리 체질량 지수를 뭐라고 하죠? 영어로 BMI가 낮아도 허리둘레에 살이 많으면, 특히 이 복부층 많이 잡히는 분들 폐암 노출도가 되게 높다. BMI는 몸무게를 이제 키의 제곱으로 나눠서 얻은 값인데요. 23 이상이면 과체중이에요. 25 이상이면 경도 비만이에요.
30 이상이면 고도 비만입니다. 보통 그러니까 절대로 더 찌면 안 됩니다. 심장협회에서는 오히려 정상 체중보다 낮은 사람들이 심장병에 걸릴 확률이 거의 없어진대요. 이 비만을 갖게 되면 호흡기에 가장 악영향이 미쳐져요. 주변에 보시면 살이 많이 찐 사람이 잠잘 때 숨소리가 더 거칠까요? 마른 사람이 거칠까요? 근데 살찐 사람들 옆에 가만히 들어보면 쌕쌕거리는 소리가 나요. 나중에는 살이 쪄서 오래 가다 보면 폐가 다 망가져요. 기관지 이쪽이 망가져서 호흡할 때, 숨을 쉴 때 소리가 심해집니다. 물론 역시 또 마른 사람이 안 난다는 건 아니에요. 하지만 10명 중에 퍼센테이지를 따졌을 때 말씀드리는 겁니다. 그래서 비만은 호흡 기능에 좋지 않고요. 호흡계 질병의 위험을 정말 많이 높여줘요. 그래서 살이 찐 사람이 감염성 질환도 훨씬 더 많이 얻어올 수 있습니다. 그리고 비만의 경우에 상부기도의 반사작용이 이제 떨어집니다. 그래서 호흡 중추 조절에 문제가 있어서 폐 기능이 저하되고 함께 호흡 곤란까지도 올 수가 있습니다. 두 번째, 음식 연기들이에요. 특히 탄 고기 냄새들, 치킨 냄새들. 여러분, 우리는 먹지 않는다고 괜찮다고 생각할 수 있죠. 흡연보다 더 안 좋은 게 간접 흡연일 수 있어요. 이게 굉장히 심각할 수 있어요. 비흡연자 폐암 발생률이 남자가 높을까요? 여자가 높을까요? 맞아요. 여자가 높아요. 근데 흡연자의 경우에는 남성과 여성이 비슷하지만 흡연을 하지 않는 경우에는 여성분이 훨씬 높습니다. 그 이유 중에 하나가 뭔가를 살펴봤더니 나쁜 음식을 할 때 맡는 그 음식 연기 냄새 혹은 가스, 전자파 뭐 이런 게 있습니다. 그리고 또 여성분들이 남성에 비해서 간접 흡연이 훨씬 더 많아요. 남편이 흡연을 하고 들어왔을 때 옷에서 나는 냄새들, 차에서 냄새, 사실은 간접 흡연이 굉장히 좋지 않다라고 보시면 될 것 같습니다. 세계보건기구 산하국제암연구소는 요리할 때 발생하는 연기가요, 암을 유발할 수 있다고 규정을 했어요. 나쁜 음식의 냄새도 안 좋은데 더 안 좋은 것은 요리할 때 우리가 나쁜 음식들, 자극적인 음식들, 기름 끼는 음식들 그런 것이 옷에 배고 냄새를 자주 맡고 특히 그것을 매일 하는 주방에서 일하는 식당에서 일하는 여성분들 얼마나 안 좋을까요? 그런 분들이 스트레스를 많이 받거나 조금 뭔가 관리를 못하면 폐암에 걸리는 거예요. 그래서 이 몇 배까지 높다는 이 기준치가 나왔어요. 요리를 자주 하는 여성이 그렇지 않은 여성에 비해서 폐암 발생률이 3.4배에서 8배 높다. 엄청난 겁니다. 특히 고기를 구울 때 담배보다 더 위험한 것 또 한 가지가 있습니다. 대기 오염입니다. 오염은 다 대기 중에 돼 있어도 그래도 시골이나 산속에는 피톤치드가 많고요, 음이온이 많고 공기 정화할 수 있는 필터 작용을 하는 나무들이 많고 풀이 많아요. 그래서 도시와 이 나음의 공기의 오염도 차이는 어마어마합니다. 심지어 그 어마어마한 공기의 오염도 차이가 어디에서 느껴지냐면 산소 농도에서도 느껴져요. 보통 21%의 산소가 20점 몇 퍼센트 이렇게 될 수도 있어요. 엄청나게 또 차이가 나니까 여러분 만약에 내가 폐암이 있다 혹은 질병이 있다, 저는 원칙이에요. 내가 암 환자다라고 하면 절대로 저는 도시 사는 거 반대입니다. 반드시 위험하다고요. 이 미세먼지 같은 경우는 크기가 10 마이크로미터 정도 이하의 오염물질이에요. 그래서 이 미세먼지 같은 경우 특히 우리가 그나마 코로 숨을 쉬면 괜찮아요. 근데 입으로 숨을 쉬잖아요. 그러면 어떤 문제가 생겨요? 그것이 몸속으로 그대로 들어가요. 그리고 또 라돈가스, 한동안 방송에 많이 나왔었죠. 라돈가스, 성미연 이런 것들도 굉장히 문제가 될 수 있습니다. 이런 것들이 폐섬유화를 거쳐서 폐암을 만들 수 있어요. 또 한 가지 갑자기 생각나는 게 하나가 있는데 담배보다 숯불갈비가 훨씬 안 좋아요. 이번 시간에는 제가 폐암에 관련된 이야기를 좀 하려고 하는데요. 폐암은 정말 흔한 암인데요. 이 폐암이 증상들이 다양하게 나타나고 또 폐암이 생겨서 재발되거나 커지거나 그런 상황 속에서 우리 몸이 많이 악화되고 또 많은 그 기능의 장애와 또 여러 가지 문제들이 발생하기 때문에 예방이 정말 중요하다고 생각합니다. 폐암 환자는 무조건 피해야 될 것들에 관련된 이야기, 하지만 폐암 환자가 아니더라도 이런 부분들은 주의하시면 폐암을 예방할 수 있는데 아주 중요하다고 볼 수 있습니다. 첫 번째는 담배입니다.
이 담배에는 400여 가지가 넘는 독성 물질이 들어 있습니다. 특히 폐에 치명적인 니코틴이라든지 일산화탄소, 타르 등이 있습니다. 이런 성분은 폐에 닿기만 해도 암에 걸릴 확률이 매우 높아집니다. 폐암 위험을 줄이는 가장 좋은 방법은 직접 흡연과 간접 흡연을 피하는 것입니다. 일반적으로 폐암의 85%가 흡연이 원인이고 흡연이 폐암의 위험을 13배 높인다고 알려져 있습니다. 담배를 끊는 순간부터 손상된 폐 조직이 점차적으로 스스로 좋아지기 시작한다고 합니다. 금연은 폐암 발병 위험률을 많이 낮출 수 있습니다. 두 번째는 미세먼지인데요. 이 미세먼지는 폐에 치명적인 위험을 초래할 수 있습니다. 특별히 이 미세먼지가 나쁜 공기의 미세먼지일수록 훨씬 좋지 않습니다. 이 미세먼지는 코나 편도에서 방어할 수가 없을 정도로 그 분자가 매우 작습니다. 이렇게 작은 이 미세먼지는 폐에 들어가서 달라붙은 다음에 폐염증을 일으킵니다. 이 폐염증이 많아지면 폐가 제 기능을 하지 못하고 폐암이 촉발될 위험이 매우 높아집니다. 이 미세먼지는 실외보다 실내가 9배 이상 위험하다고 합니다. 그래서 실내에서 자주 환기를 시켜주고 좋은 공기청정기를 사용하는 것도 도움이 될 것 같습니다. 세 번째는 조리 습관인데요. 여성 폐암 환자 중에 87.6%가 흡연을 하지 않았다고 합니다. 그 중에 주방에서 조리할 때 환기하지 않거나 레인지 후드를 켜지 않으면 최대 5배 이상 폐암의 위험을 높이는데요. 특히 튀기거나 부침 요리 등 기름을 사용할 때 반드시 환기를 시켜줘야 합니다. 레인지 후드는 조리 중에 켜지 않고 조리 시간 5분 전에 미리 켜놓는 것이 좋습니다. 네 번째는 스마트폰인데요. 이 스마트폰 자체가 문제가 아니라 사용하는 자세의 문제가 될 수 있습니다. 이 스마트폰 사용 시 어깨나 등을 구부린 자세를 자주 취하는데요. 이럴 경우에 폐 공간이 흉곽이 약 20% 좁아지고 폐에 저장되는 산소량이 줄어들면서 폐는 물론 전신 건강까지 위협을 당하게 됩니다. 다섯 번째는 술인데요. 이 술은 간암의 원인이기도 하지만 폐암의 원인이 되기도 합니다. 일주일에 2번에서 3번 이상 술을 마신 여성은 2회에서 3회 미만 마신 여성에 비해 폐암 발생 위험이 24.7% 높아진다고 밝혔는데요. 저체중인 경우 더 위험하다고 합니다. 여섯 번째는 청소할 때 환기하지 않는 것인데요. 이 미세먼지와 대기 오염 등 환기를 꺼리는 경우가 많지만 미세먼지가 심한 날도 청소할 때 환기를 꼭 시켜주는 것이 좋습니다. 일반 가정집의 미세먼지 농도가 약 40인데요. 진공 청소기를 사용할 경우 2090까지 상승한다고 합니다. 이것은 미세먼지가 아주 나쁨의 수치보다도 훨씬 높은 상태를 말해줍니다. 따라서 청소할 때 물걸레 사용을 늘리거나 진공 청소기를 사용했다면 미세먼지가 많더라도 3분, 5분 환기를 시키는 것이 좋습니다. 일곱 번째는 입으로 숨을 쉬는 것인데요. 코가 아닌 입으로 숨을 쉬면 코를 통해 걸러지지 않은 약 1000가지 이상의 독소가 그대로 몸에 들어가게 됩니다. 이 독소는 담배보다 훨씬 더 위험할 수도 있고요. 특히 공기 속의 세균, 바이러스, 박테리아가 입을 통해 인체로 들어오게 됩니다. 여덟 번째는 급하게 음식을 먹는 것입니다. 빨리 먹는 것은 위장의 건강에도 좋지 않지만 폐에도 매우 좋지 않습니다. 음식을 먹으면 목의 이 후두개가 아래로 젖혀지면서 식도로 들어가게 되는데요. 숨을 쉬면 목의 후두개가 반대로 위로 열려서 이 폐로 들어가게 됩니다. 특히 급히 음식을 먹을 때 이러한 상황이 훨씬 더 많이 생깁니다. 음식이 식도가 아닌 폐로 들어가게 되어 흡인성 폐렴이 일어날 수도 있습니다. 아홉 번째는 틀니를 끼고 자는 습관입니다. 어르신들 중에 귀찮거나 깜빡해서 틀니를 끼고 잠자는 경우가 아주 많은데요. 그런데 틀니를 끼고 잠을 자는 경우에는 폐렴의 위험이 2배 이상 증가한다는 연구 결과가 있습니다. 일본의 니혼대 연구진은 폐렴 증상이 있거나 폐렴으로 사망한 85세 이상 노인 524명을 대상으로 실험을 했는데요. 틀니를 끼고 잠자는 그룹에게 폐렴 위험률이 최대
2배에서 3배 높았다는 연구 결과가 있습니다. 오늘 제가 말씀드린 이 폐암이 걸렸을 때 혹은 폐암을 예방하고 싶은 분들이 피해야 될 몇 가지 습관 꼭 잘 검토하셔서 실천에 옮기실 수 있는 시간 되시기를 바라면서 암이 있을 때 혹은 질병이 있을 때 특히 폐암이 있을 때 우리가 해야 될 게 하나가 있습니다. 좋은 공기를 마시는 것만큼 좋은 게 있어요. 좋은 물을 마시는 겁니다. 이거를 제가 생리학적 역할, 이 물이 어떤 반응을 하는지를 말씀드릴게요. 모든 환우분들에게 필요한 요소입니다. 우리가 호흡하는데 중요한 역할을 하는 곳이 어디일까요? 폐죠. 호흡하는데. 그래서 몸의 구석구석 세포에 산소를 공급해 주는데 이때 그냥 산소가 어디에 안 가겠죠? 무엇을 통해서 갈까요? 폐는 모세혈관이 좀 많아요. 폐에 모여든 무엇이 혈관 속 혈액을 타고 우리 몸 체세포, 말초신경까지 활동을 시켜줍니다. 그래서 우리 몸의 혈구세포는 대부분 물로 채워져 있어요. 어떻게 보면 여러분들 모든 세포는 물에 떠 있습니다. 어떤 물일까요? 소금물. 우리 몸에 소금물에 떠 있어요. 우리 몸의 체, 혈액 다 짤까요? 안 짤까요? 콧물 짜요? 안 짜요? 짜죠? 네. 눈물도 짭니다. 땀도 짜죠. 혈액순환을 잘 되게 하려면 무엇을 먹어야 된다? 라고 했는데 소금. 그 이유가 뭔지 아세요? 소금을 먹으면 혈액이 맑아진다. 또 혈액이 많아진다. 그래서 순환이 잘 되고 막힌 혈관들이 뚫리게 됩니다. 자, 그런데 혈액의 흐름에 있어서 정말 중요한 역할을 하는 것이 혈액 속에 산소가 얼마큼 들어있냐가 정말 중요합니다. 대부분의 산소는 적혈구 속, 헤모글로빈 들어보셔서 헤모글로빈? 우리 혈액이 왜 빨간색이 됐을까요? 산소와 단백질의 결합에 의해서 혈액이 빨갛게 됩니다. 그러면 대부분 산소는 적혈구 속 헤모글로빈에서 결합돼서 운반되지만 헤모글로빈이 직접 산소를 공기 중에 빨아들이는 것이 아니에요. 맞죠? 그래서 숨 쉬는 기관인 폐는 약 2억에서 3억 개의 매우 작은 공기 주머니를 가지고 있어요. 이것을 뭐라고 할까요? 폐포. 폐포라고 하는데요. 이 폐포를 둘러싼 모세혈관을 통해서 산소가 폐포에서 혈관으로 옮겨집니다. 혈액으로 옮겨져요. 혈관으로 전달돼요. 그러면 폐포 표면에 얇은 물들이 형성되어 있어요. 그리고 물로 된 막이 있고요. 계면 활성제가 섞여 있습니다. 우리 폐포에 섞여 있고 이 물에 녹아드는 산소를 통해서 전달하는 거예요. 산소 전달 방식이에요. 우리가 뇌가 산소를 공급받는 방식, 신장이 공급받는 방식, 무엇을 통해서? 혈액을 통해서. 폐포에 있는 산소를 혈액이 싣고 가는 거예요. 막연하게 마시니까 뇌로 혈액이 산소가 올라간 게 아니고 폐 모세혈관 통해서 폐포에서 가져다가 올라갑니다. 그리고 이제 폐로 들어온 공기는 우리가 생각할 때 별 노력 없이 폐포 밖으로 잘 빠져나가는데 이때 물이 중요한 역할을 합니다. 그래서 물을 많이 마시고 운동하는 사람과 물을 안 마시고 운동하는 사람이 체내 산소 흡수, 세포 전달 이런 거 정말 차이가 엄청납니다. 물을 많이 마시는 것과 안 마시는 것 차이가 있어요. 이 풍선 같은 공기주머니 이 폐포가 부풀려졌다가 원 상태로 돌아갈 때 이제 탄력이 필요해요. 이 탄력 섬유와 함께 폐포 표면에는 얇은 물의 표면이 그 표면 장력이라고 하는 힘을 수축하려는 이 힘을 더해서 공기를 빼버려요. 수축하면서 공기를 쭉 빼버리죠. 반면에 이 계명활성제는 이 물로 된 막을 고르게 분포되어서 이것이 이제 표면의 장력이 지나치게 빠지면 폐가 짜부러지겠죠. 그것을 방지해 줍니다. 그러면 산소 공급 능력이 뚝 떨어져서 나중에 문제가 생기는 거예요. 이거 정말 중요한 거예요. 반대로 이곳의 기능이 약해져서 물이 차는 것을 뭐라고 한다고요? 폐 부종. 공기가 찬 폐 기흉 이런 것들. 그곳에 차는 거예요. 기능이 약해지면 그럴 수밖에 없어요. 근데 우리가 마시는 물의 4분의 1이나 여기서 사용됩니다. 엄청나죠? 여러분들 2리터를 마시면 그 중에 500cc는 어디 사용한다고요? 이쪽에 다 사용한다고요. 그러니 물이 많이 필요해요? 안 필요해요? 당연히 많이 필요하다. 물이 너무 많아서 폐부종이 생기는 경우는 물을 많이 마셔서 그런 것이 아니에요. 폐 기능이 약해지면 수축과 팽창을 통해서 물이 안 빠지면 이제 그때 폐부종이 차는 거예요. 건강한 사람이 조절이 잘 됩니다. 하지만 너무 이게 많으면
폐부종이 생기면 저산소증에 시달릴 수도 있게 되고요. 모자라면 가래나 독소들이 해결이 안 될 수도 있습니다. 그냥 우리가 할 수 있는 일은 운동하고 음식 먹고 걷고 잠 잘 자면 되는 거예요. 그래서 여러분들이 평상시 물을 충분히 마셔야 되는데 물은 부족한 것보다 남들게 낫다. 초미세먼지 되게 해로워요. 근데 이게 도시 공기, 도시 자동차 매연과 섞일수록 더 해롭고 특별히 폐가 안 좋거나 기관지가 안 좋은 분들이 너무 해롭습니다. 그래서 그런 분들의 특징을 보면 대부분 입으로 숨을 쉬세요. 입에는 그 미세먼지를 걸러줄 수 있는 게 거의 없습니다. 그래서 코로 숨을 쉬어야 그나마 좀 나을 수 있어요. 나을 수 있어요. 안전한 건 아니에요. 근데 우리가 이제 다행히 소나무밭 터널을 가거나 산속에 가면 우리가 그렇지 않은 곳에서보단 미세먼지가 우리 몸에 해로운 영향을 훨씬 낮춰줍니다. 떨어뜨려주고요. 자, 그래서 미세먼지가 있을 때 운동을 해야 되냐 안 해야 되냐 뭐 이런 논란이 되게 많아요. 근데 저는 무조건 하는 게 좋다. 그래도 하는 게 좋다라고 말씀을 드리고 싶고요. 마스크가 없더라도 특별히 폐가 엄청 안 좋지 않은 이상, 정말 폐가 너무 안 좋아서 이 호흡이 잘못돼서 문제가 생기지 않는 이상은 그래도 하는 게 좋다라고 생각이 됩니다. 자, 이럴 때 우리가 미세먼지가 심한 곳은 마스크를 좀 활용하시면 좋겠죠. 마스크에다가 내가 내뱉는 공기가 너무 안 좋으니까 유칼립투스 오일을 몇 방울 뿌려요. 그리고 마스크를 쓰면 아무래도 내 입에서 나오는 균을 좀 억제를 할 수 있고요. 나 유칼립투스가 없다면 페퍼민트도 괜찮아요. 페퍼민트. 모든 허브가 다 좋지만 시네올이라는 이 성분이 많은 유칼립투스, 멘톨 성분이 있는 페퍼민트 이런 게 훨씬 나을 수 있습니다. 그래서 그런 것들을 몇 방울 뿌려서 흡수를 하면 훨씬 더 좋고요. 그 다음에 미세먼지가 많을 때는 미세먼지 속에 나쁜 물질이 많잖아요. 올리브유를 매일 드시는 거 좋아요. 올리브유 매일 드시는 거 좋고요. 그 다음에 물을 충분히 많이 마셔줍니다. 특히 우리의 상기도 쪽의 염증이나 바이러스 세균들은 건조할 때 많이 생겨요. 그래서 여러분들 미세먼지 많을수록 물 마시는 양을 조금씩 더 늘려주세요. 약 한 0.5에서 한 100까지 늘려도 되는데 미세먼지 정말 많은 날이야. 그럼 우리가 피곤함을 느낄 수 있어요. 실제로 저는 그래서 시골 미세먼지보다 서울 미세먼지 맡으면 더 피곤해요. 그러면 그때는 물을 정말 많이 마셔요. 그럼 피로가 싹 풀려요. 그리고 미세먼지를 많이 마시는 지역에 가거나 좋지 않은 공기를 마실 때는 레몬도 되게 좋아요. 비타민 C라든지 뭐 플라이버노이드나 이제 레모네이드 이런 성분들이 산화되는 물질을 방어를 해줍니다. 그럼 우리가 보통 내가 미세먼지를 다 막을 수는 없잖아요. 막고 살 수 없기 때문에 그 미세먼지가 들어왔던 것을 또 우리 몸에서 그 면역성에 의해서 미세먼지 해로움을 좀 막아줄 수 있다라고 볼 수 있고요. 그리고 물에다가 소금을 넣어서 마시는 거 정말 좋습니다. 그럼 삼투압 작용을 통해서 노폐물들을 빼낼 수 있는 역할도 할 수 있고요. 그 다음에 복식 호흡을 충분히 하세요. 복식 호흡을 하시는데 보통 이제 유칼립투스를 우리가 마스크에다 뿌리는 것도 좋지만요. 그 손에다가 좀 몇 방울 묻혀가지고 코에다가 딱 이렇게 한 번씩 흡입을 해주는 것도 너무 좋습니다. 그리고 여기 있는 거 좀 빼내고 싶잖아요. 빼내고 싶다면 여러분들이 증기흡입도 되게 좋아요. 증기흡입. 그러니까 미세먼지가 많은 날 일주일에 한두 번이라 특히 이제 봄철에 되게 많을 거거든요. 오늘도 매우 나쁨이었어요. 내일도 아마 나쁘지 않을까 싶어요. 하필 어쩔 수 없지만 그죠? 근데 이럴 땐 여러분들이 뭐 족욕을 하시는 것도 좋고 땀을 흘리는 것도 굉장히 좋습니다. 들어온 독소를 빼내는 게 좋으니까 이게 계속 축적이 되면 기관지가 다 망가져요. 그래서 나중에는 우리 폐 쪽이 망가지면서 감염성 질환이 정말 많이 생길 수 있어요. 그 다음에 증기흡입이 왜 좋냐면 증기흡입은 이 폐 쪽에 있는 거 나쁜 물질들을 그대로 다 빼낼 수 있어요. 그래서 상기도 쪽에 염증이 생겼을 때는 우리가 대야에다가 뜨거운 물을 떠놓고 커피포트에 물을 부어놓은 다음에 유칼립투스 몇 방울 딱 떨어뜨리잖아요. 그리고 수건이나 천으로 이 공기가 날아가지 않게 사라지지 않게 딱 덮어놓으면 얼굴에 그 수증기가 올라와서 막 김을 맺어요. 그러면 정말 좋습니다. 폐 최고예요. 근데 폐뿐만이 아니라 저도 솔직히 시간 되면 일주일에 한 번 이상 하고 싶어요. 네. 그러니까 여러분들은 이곳에서도 얼마든지 할 수 있습니다. 커피포트가 있잖아요. 그리고 대야에다가 물 떠다 놓고 하시면 됩니다. 증기흡입. 예전에는 저는 우산을 놓고 했었어요. 우산. 그러니까 우산 넣으면 아무래도 덜 날아가니까. 근데 우산보다는 천 이상 이불로 덮어놓는 것이 좋습니다. 이불로 덮으면 네, 굉장히 좋고 미세먼지나 활성산소로 인해서 망가진 우리 폐나 기관지 쪽이 회복이 될 수 있다라고 말씀을 드리고 싶습니다. 잠을 어떻게 자야 될까? 이제 방법이에요. 잠잘 때 여러분들이 이 습관 하나만 갖고 있으면 폐가 건강해져요. 똑같은 잠자는 시간이에요. 똑같이 잠자는 시간인데 창문을 열고 주무세요. 창문. 이해하시겠죠?
창문을 적어도 3cm 이상, 겨울에 추워도 열고 주무세요. 그러면 처음에 창문을 열고 자면 특히 호흡기 질환이나 비염이나 있는 분들은 더 힘들어요. 막 이게 숨쉬기가 더 힘들어요. 근데 시간이 지나면 이게 싹 뚫려버려요. 똑같이 잠을 자는데 창문만 열고 잤더니 2주, 한 달이 지나서 보니까 폐가 좋아진 거예요. 폐 활량이 이렇게 커져요. 폐 활량이. 산소 공급을 유입되는 양이 어마어마하게 늘어나요. 사람은 잘 때 복식 호흡을 하게 돼 있어요. 그거 아세요? 누워 보시면 이게 지금은 가슴으로 숨을 쉴 수 있어요. 맞죠? 지금 복식 호흡 하는 분 거의 없어요. 지금 다 가슴으로 숨을 쉬고 있어요. 강의 내용 집중하려고 그러시는가요? 그런데 이 복식으로 호흡을 해야 사실 폐가 건강해요. 이렇게. 그런데 우리가 누워 보면 누워 있잖아 이렇게요. 누워 있으면 거의 다 복부로 숨을 쉬어요. 횡격막 호흡을 한다고. 우리 달리기 할 때 아니면 등산할 때 그땐 가슴으로 숨 못 쉬어요. 왜냐하면 그 짧은 숨을 쉬면 너무 답답해요. 그런데 누웠을 때 그 창문을 열어서 뭐가 들어오면 공기가 들어오면 폐가 살아나요. 거의 찬 공기가 좋을까요? 더운 공기가 좋을까요? 그러니까 몸은 따뜻해야 되고요. 공기는 시원한 공기가 좋아요. 그래서 여러분들이 사우나 가는 거 정말 좋지 않아요. 앞으로 사우나, 찜질방 많이 다니지 마세요. 물론 혈액순환을 위해서 하루에 뭐 15분 뭐 이 정도는 있어도 큰 문제가 없는데 찜질방을 30분, 1시간씩 있다 보면 폐가 쭈그러들어요. 그러니까 답답하다라고 느끼면 나오시면 돼요. 이해하시겠죠? 너무 답답해 해가지고 그 정도 나오셔야 돼요. 그리고 이 폐가 이 더운 공기를 이렇게 계속 만나잖아요. 그러면 폐가 이렇게 줄어들어요. 그래서 더운 방에서 자고 나면 흔히 아침에 일어나면 얼굴이 막 이렇게 부어 있어요. 부어 있고 목이 마르고 꿈을 잘 꾸 막 그래요. 그래서 시원한 방에서 자면요 상쾌해요. 상쾌하고 세포들이 살아나요. 세포들이. 그래서 문을 반드시 조금이라도 열고 자자. 이게 습관이 되면 좋은 공기가 굉장히 많이 들어옵니다. 저는 2년 동안 밖에서 자봤어요. 2년 동안 하루도 안 빼놓고 정말 거짓말 아니에요. 2년을 봄, 여름, 가을, 겨울, 봄, 여름, 가을, 겨울 2년 잡았어요. 겨울에 영하 20도에서까지 잠을 잤어요. 그 매트 깔고 양털 깔고 침낭에 들어가서 거기에 담요 하나 가지고 위에 이불 딱 덮고 자면은 와 영하 20도인데 정말 상쾌해요. 상쾌하고 피부가요 굉장히 탄력이 생겨요. 아무튼 그렇게까지 못해도 방에서 문을 좀 열고 자자. 단 문을 열고 자되 추워지면 안 돼요. 이해하시겠죠? 그래서 그 온도를 내 몸의 체온을 가지고 유지시키세요. 뜨겁게 방바닥을 돌려서 바닥은 뜨겁고 위는 찬 공기 이거보다는 이런 감기 잘 걸려요. 그거보다 내 몸이 지탱할 수 있는 온도를 만드세요. 보통 18도, 19도가 진짜 좋아요. 잠자는 방의 온도가 18도는 최고의 공기예요. 이러면 폐암도 나을 수 있어요. 폐암도. 정말 신기하게 18도 온도 겨울에도 계속 그렇게 자면 폐가 엄청 건강해집니다. 근데 이제 보통 난 좋은 공기 마실 거야 하고 방바닥 뜨끈뜨끈하게 자잖아요. 그럼 세포가 열려요. 막이 열려요. 열려서 거기로 찬 공기가 만약에 들어왔다 그럼 감기 걸리는 거예요. 이해하시겠죠? 그래서 내 몸에도 열이 있어요. 그 몸에서 열이 나와서 이불 안을 데펴야 돼요. 그런 거 느껴보셨어요? 산에서 잠을 자거나 하면 심랑에서 추울 때 내 몸에 열이 나와가지고 거기를 덮어버려요. 네, 그 열이 굉장히 좋은 열이에요. 근데 내 몸에서 열을 만들어내야 되는데 자꾸 외부 열을 의지하다 보니까 몸이 더 약해지는 거예요. 그래서 내 몸에서 열을 만들어낼 수 있도록 그렇게 훈련을 시켜서 자면은 정말 건강하다. 정말 폐가 좋아지고 이런 호흡기가 너무 건강해질 수 있다. 이렇게 말씀드리고 싶고요. 호흡기에 좋은 유칼립투스요. 지금 미세먼지가 되게 많죠. 미세먼지에 여러분 되게 꿀팁 하나 드릴게요. 미세먼지를 여러분들이 좀 너무 많잖아요. 이걸 어떻게 해결해야 될까? 우리가 미세먼지를 해결할 수 없겠지만 최대한 그 영향을 적게 받으려면 우선 마스크를 쓰고 다니겠죠. 마스크를 쓸 때 마스크를 써서 내 호흡을 계속 내가 맡을 수 있잖아요. 유칼립투스를 그 마스크 안에 뿌려주면 되게 좋습니다. 그래 갖고 다니면서 몇 방울. 그래서 되게 뭔가 미세먼지가 많거나 봄철에 저도 유칼립투스 오일을 책상에다 놓고 차에다 놓고 뭐 상담실에 놓기도 합니다.
이제 봄철이 되거나 그럴 때, 그때 이제 건조함이 생기면서 막 이런데 그 균이 많이 생길 수가 있어요. 그때 이 상기도 쪽의 염증, 균, 세균을 잡을 수 있는 게 이 유칼립투스라고 보시면 될 것 같습니다. 유칼립투스 나무는 한 700여 종이 있어요. 목재로도 사용하지만 주로 에센셜 오일로 사용합니다. 70m까지 자라는 상록수 나무예요. 어떤 애들이 좋아할까요? 코알라. 네, 코알라. 자, 유칼립투스 오일의 효능을 보면 호흡기 질환에 최고입니다. 호흡기 질환. 폐가 좋지 않다, 천식이 있다, 그냥 호흡기가 안 좋은 분들은 유칼립투스 한 병 그냥 떨어질 때까지 쓰세요. 그리고 그냥 여러분들 가정에 상비약처럼 갖고 계셔도 됩니다. 매일 찍어서 바르셔도 좋아요, 가슴에다가. 근데 여러분들이 사용하는 스패치 있죠, 거기에 다 유칼립투스가 들어가고 티트리 오일이 들어가요. 그래서 냄새 맡아보면 약간 그 허브 냄새가 나죠. 그게 바로 이런 허브들이고, 그 다음에 이제 시네올, 모노테르펜의 성분이 이 항염증 작용을 합니다. 근데 몸에 염증이 있을 때 이 유칼립투스를 사용하잖아요. 되게 빨리 나아요. 우리 혹시 기억하세요? 몇 개 전에 오셨던 할머니 기침 엄청 많이 하셨는데 그분이 가실 때 기침 거의 안 하셨어요. 얼마 전에도 전화 오셨는데 너무 좋대요. 기침 정말 많이 해서 막 창피했대요. 코로나 아닌데. 그런데 거의 오랜 시간 동안이었지만 기침이 싹 가라앉았어요. 그분에게 제가 이제 만들어 드린 게 유칼립투스 꿀을 섞어 가지고 드려서 매일 드시겠어요. 한 분이 전화가 왔어요. 제가 이 강의를 올리고 났는데, 제가 혹시 제 강의 중에 앵무새를 여기다 올려놓고 유칼립투스 만드는 거 혹시 보신 적 있어요? 근데 그 영상을 보고 한 분이 전화가 왔어요. 왔는데 막 이 눈물을 흘리면서 글썽글썽하면서요, 자기가 정말 이 기침 때문에 너무 고통스러웠는데 병원에 약을 먹고 그 흡입 진기부 해도 안 나왔는데 그 이야기 듣고 그날부터 이거를 끓여서 먹기 시작했는데 열흘 만에 싹 없어졌대요. 그리고 단잠을 자기 시작하면서 정말 사람들에게 너무 많이 이야기를 해주고 있대요. 기침 난 사람들에게. 이게 너무 좋아진 거예요. 천연 치료가 이런 효과가 있어요. 놀랍죠? 기침 가래가 너무 심했는데 이 유칼립투스 오일의 효능이 이렇게 좋습니다. 염증을 완화시키고 이 점막의 상태를 좋아지게 만들어요. 그래서 만약에 어떤 유행성 감염증이 막 오고 있다, 아니면 뭔가 인후 감염증이나 코로나나 이런 것들이 오고 있다, 그러면 이 유칼립투스 오일을 충분히 자주 사용하는 거 좋습니다. 때로는 여러분들이 꿀물에다가 한두 방울 떨어뜨려서 타드셔도 되고요. 그리고 증기 흡입하셔도 돼요. 왜냐하면 이 보통 박테리아들은요, 건조함을 좋아한다고요. 건조한 곳에 서식이 잘 돼요. 그럼 우리가 증기 흡입을 통해서 습을 올려주잖아요. 그럼 얘네가 죽게 돼 있어요. 그래서 여러분 겨울철에는 특히 아파트나 시멘트 집일수록 건조함이 심해요. 또 우리 따뜻하게 지내는 거 되게 좋아하잖아요. 그럴수록 건조함이 심하다고요. 그럴 때 유칼립투스를 사용하는 거 추천드리고, 그리고 마스크가 있으니까 마스크에 뿌리고 이렇게 하면 돼요. 그러나 눈에 그 향이 올라가면 눈이 막 되게 매울 수 있어요. 눈물이 날 정도로. 그래서 코 밑으로만 해주시는 게 좋습니다. 그리고 만약에 여러분들이 마스크도 없고 빨리 이걸 좀 더 시원하게 맞고 싶다, 코가 너무 막혀 있고 막 그러면은 손바닥에다 한 3방울 4방울 정도 뿌려가지고 이렇게 해서 이렇게 하면 안 돼요. 이렇게 하면 위로 올라가서 놓으면 그냥 이렇게 여기부터 그냥 정상적인 경우에도 하루에 한 번 이상 해주면 되게 좋아요. 그냥 저같이 건강해도 아침 저녁 해주면 너무 좋다고요. 하루에 한 번씩 매일 할 수만 있으면 여러분 하시면 도움이 됩니다. 자, 그 다음에 이 만성 폐쇄성 폐질환, 천식에 따른 호흡기 염증을 줄이는데 정말 도움이 됩니다. 자, 유칼립투스의 역할 중에 하나가 천연 항염제예요. 내 몸에 염증이 많아 그러면은 통증이 생깁니다. 그래서 통증 완화와 심장을 보호하는 효능이 있어요. 그래서 의학계에서는 염증 및 통증의 효과가 있다라고 알려져 있습니다. 즉 가슴에 바르시면 좋아요. 상처 부위에 바르면 되게 따가울 수 있어요. 그래서 제가 추천드리는 것은 이 폐 가슴에 붙이면 폐가 굉장히 건강하게 활동할 수 있어요. 우리 몸이 만약에 내가 지금 관절이 안 좋아, 관절에다 바르셔도 돼요. 그런데 폐에다 바르셔도 관절이 좋아지게 만들 수 있다고요. 절대 상처에는 하지 마세요. 자, 세 번째,
심신 안정에 정말 좋습니다. 특히 부교감 신경을 자극해 주기 때문에 스트레스가 심한 분들 라벤더 뭐 어떤 거 다음으로 좋긴 하지만 주 목적은 아니에요. 그러니까 이 허브들이 사실 허브의 효능들이 보면 거의 비슷비슷해요, 사실은. 그런데 그 허브가 가지고 있는 특성에 아주 강한 것들이 있어요. 얘는 심신에 좋고 진통에 좋고 다 좋은데 이 유칼립투스 가장 좋은 거는 폐에 좋다, 호흡기에 좋다 이렇게 보시면 될 것 같습니다. 그리고 진통 효과 정말 있어요. 만약에 근육통이 있다 그러면 그거 발라주시면 돼요. 근데 이거를 그냥 발라주면 사실은 휘발이 금방 날아갈 수 있잖아요. 그냥 발라주시기도 하고 그 다음에는 한 번 더 올리브유나 호바 오일을 그냥 여기다가 한 티스푼 하나 정도에다가 거기 한 몇 방울을 해서 놓으면 훨씬 더 오래 갈 수는 있어요. 그렇게 하는 것도 지혜 중에 하나입니다. 자, 그리고 충치, 구취 예방에 좋아요. 유칼립투스 오일을 여러분이 사용하는 치약이나 아니면 소금에다가 한 방울 정도 떨어뜨려 가지고 같이 양치를 하잖아요. 충치가 예방돼요. 정말 좋습니다. 그리고 치약에 한두 방울 묻혀 가지고 백태가 있는 각을 하시고 백태가 이렇게 닦아내시면 정말 깨끗하게 닦아지기도 해요. 충치나 구취 예방에 정말 좋다 보시면 되고요. 특히 나는 모기가 너무 잘 뜯기고 밖에 나가면 벌레가 무서워하는 분들 유칼립투스를 곳곳에 발라주시고 나가시면 다른 사람 비해서 벌레들이 훨씬 덜 덤벼요. 모기나 이런 그 박테리아 기생충들이 훨씬 덜 덤빕니다. 실제로 얘네에게 뿌리잖아요. 그 스프레이로 죽어버려요. 세균이 그냥 죽어버려요. 세균이나 기생충, 박테리아, 미생물들이 이걸 진하게 해석해서 딱 뿌리죠. 그냥 싹 죽어버려요. 근데 여러분 집주위에 다 뿌릴 수 없어요. 너무 비싸요. 네, 그렇게까지는 할 수 없으니까 우선 몸 주위에. 그러니까 허브 다 갖고 다닐 수 없잖아요. 어디 외출할 때 오늘은 내가 페퍼민트, 내일은 유칼립투스 이런 식으로 갖고 다니셔도 돼요. 근데 그런 거를 좀 이렇게 중간중간 뿌려주면 훨씬 더 좋을 수도 있어요. 그리고 여드름에 효과가 있어요. 여드름에 뿌려주면 정말 좋습니다. 자, 사용하는 방법을 좀 알려드릴게요. 폐 질환이 있을 때 허브를 손에 묻혀서 가슴에 발라줘요. 가슴에 톡톡톡톡톡 때려줘도 되고 시계 방향으로 발라주면 정말 좋습니다. 하루에 3번 정도 가슴에 마사지. 정말 쉽죠? 누구나 다 할 수 있어요. 그냥 유칼립투스 허브 뿌려가지고 그냥 이렇게 하시면 돼요. 정말 좋은 게요. 폐에 너무 좋아요. 한 열흘 정도 지었더니 거의 다 사라졌어요. 한 달 정도 만에 싹 사라지고요. 꿀을 가지고 사용할 수 있는 거 몇 가지 더 말씀드릴게요. 우리가 겨울철이 되거나 환절기가 되면 기침 많이 하죠. 그렇죠. 기침 많이 하고 가래가 있죠. 이거 약 전혀 안 써도 됩니다. 정말 거짓말처럼 병원에서 약을 써도 안 되는 분들이 저에게 상담을 받거나 저 유튜브를 보고 해결이 된 분들이 정말 많습니다. 전화가 오거나 선물을 주시거나 막 이런 분들이 있어요. 너무 기가 막히고 본인이. 한 분은 여기 오셨는데 한 달, 2달 전부터 기침 나오고 가래 있고 막 코로나 때였어요. 그러니까 자기는 코로나도 아닌데 사람들이 다 피한대요. 기침하니까. 그래서 이 어머니가 어제도 통화했습니다. 어머니 이제 오셔서 이것 좀 고쳐줬으면 좋겠다고, 자기 병 떠나서 이것만 해결됐으면 좋겠다고. 그래서 이제 이분에게 제가 만들어 드렸어요. 꿀하고 유칼립투스 식용 해가지고 끓여서 이렇게 만들어 드렸는데 한번 딱 드시더니 신기한 효과가 나타난 거예요. 기침이 줄어드는 거예요. 며칠 드시더니 한 열흘 정도 드렸더니 거의 다 사라졌어요. 한 달 정도 만에 싹 사라지고요. 아예 하나도 없어지고 그 뒤로 아주 행복하게 사십니다. 이거는 기침을 하면 하루아침에 끊어질 수 없잖아요. 가래나. 유칼립투스에는 시네올이라는 성분이 있어요. 염증이나 호흡기 질환에 정말 좋습니다. 원래는 꿀을 끓이면서 하면 되는데 이걸 200cc, 300cc 그 병에다 꿀을 거의 넣고요. 유칼립투스를 한 30방울 정도 넣으세요. 30방울 똑똑 떨어. 근데 이게 50방울 넣어도 되고 사실 너무 과하지만 않으면 적게 넣는 것보다 좀 충분히 넣으면 좋습니다. 그래서 넣어가지고 이렇게 저어줘요. 저어주면 꿀과 그 유칼립투스가 섞이게 돼요. 그거를 한 스푼 드시면 끝나요. 되게 쉽죠? 네. 그리고 정확한 비율은 20방울 이상만 넣으세요. 20방울 이상, 한 50방울까지. 바스푼으로 기침 날 때마다. 근데 만약에 기침이 너무 자주 난다 그런 분들은 티스푼으로 한 스푼씩 자주 드세요. 한 번 먹고 1시간 있다 한 번 또 드시고 그러면 거짓말처럼 기침 싹 사라져요. 가래 정말 많이 해결됩니다. 이게 뚜껑 열었다 닫았다 하면서 날아가니까 절반 이상 먹으면 한 몇 방울 더 추가해 주시면 돼요. 정확한 비율 크게 중요하지 않으니까 그렇게 해주시면 되고
근데 꿀을 먹을 때 유칼립투스가 너무 심하다, 막 너무 그럴 정도만 피하시면 되고요. 자, 이거를 그냥 드셔도 되고요. 따뜻한 물에다가 꿀물을 타서 그 물을 타서 드시면 굉장히 좋습니다. 그리고 나는 당장 유칼립투스를 꿀 섞기가 귀찮다 그런 분들은 꿀물 타셨죠? 꿀물 대신 따뜻하게 따시면 되고 거기에다 유칼립투스 한 3방울 그래서 4방울 정도 넣고 불면서 드시면 괜찮아요. 근데 아까 꿀이 더 효과가 좋습니다. 두 번째 꿀물 효과가 좋고요. 그러면 기침 가래 웬만하면 제가 볼 때는 10명 중에 8명은 떨어져요. 너무 좋아요. 전신 환자에게 정말 좋고 전신 환자의 그 소금물 정말 좋아요. 소금물을 계속 먹게 하면 거의 떨어집니다. 비염이나. 그래서 여러분들 기침약 같은 경우는 미리 만들어 놓을 필요는 없고 바로 만들 수 있으니까 바로 병에다 해서 이렇게 만들어 가지고 드시면 되고 기침 안 해도 드셔도 좋으니까 호흡기 쪽에. 그래서 그 남은 거 다 끝내시면 괜찮을 것 같고요. 심할 때만 뭐 이렇게 수시로 드시고 심한 게 끝내지면 조금씩 줄여 나가시면 될 것 같습니다. 안녕하세요. 오늘은 제가 마법의 식품 하나를 만들어 드릴게요. 겨울철이 되면 사람들이 참 많이 하는 것이 있습니다. 뭘까요? 많이 하는 거. 기침 많이 하죠. 기침 액취하고 기침 많이 하거나 이쪽 막 그냥 답답한 기관지 쪽에 답답한 경우를 많이 경험할 수 있어요. 그 이유 중에 하나가 뭘까요? 바로 건조함 때문에 느껴지는 증상이라고 생각을 합니다. 그래서 사람이 이 겨울철 내려가 건조하게 되면 호흡기 쪽에 문제가 오기 쉬워요. 그래서 겨울철에는 집을 건조하지 않도록 해주는 거 주의 드립니다. 그런데 밤이 되면 기침 때문에 잠을 못 자고 낮이 되면 너무 콜록콜록해서 막 힘든 분들을 위해서 제가 하나를 만들어 드려야 되겠다. 그래서 갖고 온 게 있습니다. 이거 간단하게 만들 수 있고요. 제가 오늘 그냥 세팅되지도 않은 그 자체에서 바로 갖고 와가지고 만들 수 있는 아무것도 없어요. 네, 이 상태에서 굉장히 빠른 시간에 만들어서 먹을 수 있는 방법을 알려드릴 거예요. 네, 이거 정말 하면 거의 기적같이 효과를 보는 분들도 많은데 한 분이 전화가 왔어요. 원장님이 하라는 대로 그거 해서 먹었더니 본인의 가래가 싹 사라지고 한 분의 기침이 싹 사라졌다고. 물론 모든 사람이 다 없어질 수는 없습니다. 어떤 특정 질병이 심해서 그런 경우는 뭐 이거 한번 먹었다고 없어지겠어요. 그러나 굉장히 많은 효과를 보니 여러분 꼭 따라서 하시면 되게 좋을 것 같습니다. 우선 꿀을 이제 사용하는데요. 제가 보통 꿀을 드실 때 비농축 꿀을 드시라고 보통 말을 해요. 비농축 꿀은 꿀 자체가 살아있는 꿀이에요. 그리고 효소나 비타민, 미네랄들이 정말 많거든요. 그런데 저는 가열된 꿀을 먹지 말라고 하는데 오늘은 가열을 시켜야 돼요. 왜냐하면 꿀과 허브의 혼합을 잘 시키기도 위한 거지만 이 효과를 극대화시키기 위해서 오늘은 꿀의 성분을 먹는 게 아니고요. 이 유칼립투스의 허브와 꿀의 만남을 통해서 호흡기에 유익이 되는 작용을 해야 되기 때문에 꿀을 끓일 겁니다. 그러나 한번 성분이 파괴된 꿀을 또 끓이는 것보다는 살아있는 꿀을 끓이는 게 훨씬 더 낫겠죠. 자, 꿀을 열입니다. 저희 꿀인데요. 냄새 정말 좋아요. 자, 우선은 양은 뭐 크게 상관이 없습니다. 그냥 내가 딱 한 번만 먹을 거야 하면 한 숟갈만 해서 하셔도 돼요. 그러나 그렇게 하기에는 너무나 공정과 시간이 아깝잖아요. 그래서 이 꿀을 시간이 여유가 되실 때 좀 하는 게 좋은데요. 오랜만에 저는 진짜 만드는 것 같아요. 이렇게 꿀이 엄청 됩니다. 먹고 싶지, 환희야. 이거 언제 따라, 그죠? 쏟아 붓겠습니다. 이 꿀을 가열을 지금 꿀이 추운 곳에 있기 때문에 꿀이 아주 굳어 있는 느낌이에요. 아주 되직합니다. 이렇게 뜨겁게 해가지고 살짝 한 1분도 걸리지 않아요. 채 꿀이 이렇게 점도가 묽어집니다. 벌써 10초, 20초, 네, 30초 다 끓어졌어요.
뜨거. 자, 이렇게 벌써 묽어졌죠? 물처럼 됐죠? 농도가. 묽어진 상태에서 그냥 불을 끄고, 그 다음에 반드시 식용을 넣으셔야 돼요. 먹을 수 있는 거. 이거는 식용이 아니에요. 이거는 바르거나 호흡을 통해서 할 수 있는 거고, 식용 유칼립투스여야 합니다. 식품 첨가물로 사용할 수 있어야 돼요. 이거 뭐 팔거나 하지 않기 때문에 크게 법적으로 문제가 있진 않아요. 그래서 향이 정말 좋은데요. 여기다가 한 몇 방울을 넣어줍니다. 양에 따라서 좀 달라요. 오늘 제가 한 4스푼 정도 했잖아요. 그럼 이거를 한 5방울 정도, 6방울. 둘, 셋, 넷, 다섯, 여섯. 근데 조금 더 넣어주셔도 돼요. 자, 이렇게 해가지고 섞어가지고, 자, 이제 그릇에 담아주면 드디어 완성. 네, 완성입니다. 정말 간단하죠? 이렇게 간단한 테라피, 간단해서 이거를 드실 때 이제 식으면 이게 또 되직해져요. 되직해져서 이거를 기침이 날 때 한 스푼씩 드시면 되고요. 맛을 볼게요. 향이 정말 좋아요. 간단하게 유칼립투스 허브를 써서 기침이 취하고 날 때 그때 이걸 한 스푼씩 드시면 네, 기침이 거의 제거되는 거 느낄 수 있고요. 하루에 얼마큼 드시면 되냐면 하루에 보통 한 스푼이면 충분한데 기침이 너무 많이 나오시는 분들은 반 스푼씩 여러 번 드셔주면 좋을 것 같아요. 또 너무 단 거를 많이 먹으면 또 해롭기 때문에 적당하게 드셔주는 거 좋고, 그 기침이 집중적으로 많이 나올 때는 식사를 좀 제한하시고 이거를 여러 번 드시면 아주 좋을 것 같습니다. 네, 오늘 이렇게 힐링 생생정보, 제가 유칼립투스를 이용해서 꿀과 함께 기침약 만드는 거, 이 초간편이에요. 5분도 안 걸리죠. 양에 따라서 조금 더 많이 만들어 놓으셔야 되고, 특별히 기침이 안 나와도 이거를 환절기철이나 그때 드셔주면 굉장히 전 좋다고 생각합니다. 오늘도 더 행복한 하루가 되시기를 바라면서 마치겠습니다. 감사합니다. 구독 안에다가 눌러주세요. 눌러주세요.